หมอลำเสียงวิหกสุดปัง ทั้งวงหนึ่งและวงสอง ได้เข้าไปเล่นคอนเสิร์ตร่วมกันอยู่สถานที่เดียวกันอีก โอ้โห อาอายนี่สุดปังกับพ่อจ๋านำพาทีมงานออกลุยอีกแล้ว สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกคลิปหนึ่งท่านผู้ชม เป็นเรื่องราวข้อมูลข่าวสารจากฟากฝั่งวงเสียงวิหก โดยผู้นำทีมงานนก พงศกร และกะน้องอาอาย สกุลนพร ลูกสาวของพ่อๆ แม่ๆ นั่นเอง เอามาฝากเอามาต้อนกันคลิปนี้ถือว่าเป็นเรื่องราวดีๆ มื้อเช้านี้ก็ถือว่าเป็นข่าวฮ้าย ข่าวบ่ค่อยดีปานใดเกี่ยวกับหัวหน้าทีมงานวงเสียงวิหก นั่นก็คือบอสนก พงศกร ที่สูญเสียเอื้อยเป็นที่ฮัก เอื้อยสุดที่ฮักไปอีกคนหนึ่ง ซึ่งบอสนกก็เคลื่อนไหวอาลัยอาวรณ์ฮัก ท่านผู้ชม FC แฟนคลับ ก็บ่คิดบ่ฝันว่ามันจะมาเกิดขึ้นแบบไววาขนาดนี้ท่านผู้ชม แต่ว่าเอาละ เรื่องราวตัวนั้นนี่เอาพักไว้ซะก่อน แจ้งข่าวเป่าประกาศไปให้ทุกคนเรียบร้อยแล้วเนาะ หลายคนก็คงจะติดตามเบิ่งการเคลื่อนไหวว่าบอสนก พงศกรจะจัดการแนวใดเกี่ยวกับเรื่องนี้ แต่ว่ามาพบมาพ้อกันคลิปนี้นี่เป็นเรื่องดี บ่เป็นเรื่องฮ้าย เป็นเรื่องดีๆ เลยแหละทุกคน อันนี้เป็นเรื่องที่น่าเหลือเชื่อ วงเสียงวิหกนี่มีวงหนึ่งวงสอง ไผจะไปคิด เข้ากันทั้งสองวงเลย วันที่ 20 หาวันที่ 27 ท่านผู้ชม สุดปังว่าซั่นเด้ เสียงวิหกอลังการโชว์ เข้ารอบทั้งสองวง งานงิ้วบัวขาว สมโภชเจ้าพ่อปู่บัวขาว อำเภอกุฉินารายณ์ จังหวัดกาฬสินธุ์ วันที่ 20 หา 27 ธันวาคมนี้ แล้วเจอกันครับ แฟนๆ ว่าซั่นเด้ แฮชแท็กนก พงศกร แฮชแท็กเสียงวิหกอลังการโชว์ เบิ่งแหมทุกคน โอ้โห งานจะเริ่มวันที่ 20 งานเริ่มวันที่ 20 หาวันที่ 27 เสียงวิหกกับอลังการโชว์นี่นำก้นกันไปต้อยๆ แต่ก็คงบ่ขึ้นวันเดียวกันดอก เพราะว่าเขาเจ้าเฮ็ดนี่มันจะสลับสับเปลี่ยนกัน วันนี้วงหนึ่ง วันนั้นวงหนึ่งเนาะ เครือของเสียงวิหกนี่ก็มีสองวงอยู่นำกัน ซึ่งเสียงวิหกวงหนึ่งจะออกก่อนหรือวงสองจะออกก่อน นั่นบ่สำคัญ สำคัญคือเจ้าภาพเจ้าการเจ้างานแหม คือสนับสนุนบอสนก พงศกรพร้อมกันบาดเดียวตั้งว่าสองวง เฮ้ย มหัศจรรย์ได้ทุกคนเอ้ย คันกรณีว่าเสียงวิหกบ่มีกระแส คันกรณีว่าเสียงวิหกบ่โด่งบ่ดัง ข้อยคิดว่าเจ้าภาพเจ้าการเจ้างานเขาคงบ่จัดบ่จ้าง นี่มันเป็นสิ่งที่สำคัญเด้ เป็นสิ่งที่สำคัญเนาะ ค่อนข้างว่าเป็นสิ่งที่สำคัญ ปกติแล้วนะ คันเขาจ้างวงหนึ่งเขาก็บ่จ้างวงสอง เพราะว่ารูปแบบลักษณะที่คล้ายๆ กัน เขาก็อยากสนับสนุนผู้อื่น แต่ด้วยความว่าวงเสียงวิหกของบอสนก พงศกรนี่นะ บ่ว่าวงอลังการโชว์ เป็นวงที่เครือญาติเดียวกัน เป็นวงผู้บริหารคนเดียวกัน แต่ว่ารูปแบบแตกต่างกัน มีความสนุกสนานที่บ่คือกัน เพราะฉะนั้นแล้วคันพวกเจ้าจ้างอลังการโชว์ จ้างเสียงวิหก พวกเจ้าจะมีความสนุกสนานที่คนละมิติ แต่ว่าความม่วนความมันคับแก้วเช่นเก่าเช่นเคย ท่านผู้ชมเอ้ย หลังจากที่เสียงวิหกออกมาประกาศแบบนี้ พวกเจ้าฮู้บ่ โอ้โห FC แฟนคลับให้ความสนใจคับคาหนาแน่นเลยแหละทุกคน คนเข้ามากดไลค์นี่ทะลุพันแล้ว คนเข้ามากดแชร์ก็เกือบ 40-50 ที่สำคัญเนี่ยพวกเจ้าฮู้บ่ คนเข้ามาคอมเมนต์แสดงความคิดความเห็น นี่ถือว่าเป็นครั้งแรกที่เจ้าภาพเจ้าการเจ้างาน ตัดสินใจจ้างองค์กรเดียว ตั้งว่าสองวงซ้อนกัน คันมีสามข้อยก็คิดว่าเขาคงจะจ้างแหละ วงหนึ่งนี่เฮาก็ฮู้แล้วแหละ นำทัพโดยบอสนก บอสนุ แล้วก็บอสน้อยอาอาย แล้วก็นางเอกแพรวธิดา วงสองนำทัพโดยกำนันแพร น้องเหมย แล้วก็พิธีกร พงษ์ลำเพลิน ที่สำคัญนี่เผลอๆ อาจจะมีน้องธิดาลาวไปร่วมนำหรือบ่มื้อนั้น มาเบิ่งว่าเจ้าภาพเจ้าการเจ้างาน ทั้งงานงิ้วบัวขาว เ พิ่นจะจัดจ้างเป็นพิเศษหรือบ่ น้องธิดาลาว เพราะว่าคันเจ้าภาพบ่จัดเป็นพิเศษ บ่จ้างเป็นพิเศษ ธิดาลาวก็บ่ได้ขึ้น ถ้าหากว่าเจ้าภาพเจ้าการเจ้างานสั่งมา น้องธิดาลาวก็จะได้ยืนอยู่บนเวทีอลังการโชว์ แบบมี เขาเอิ้นว่าชุดโชว์เต็มระบบ มีทั้งแดนซอกแดนเซอร์เป็น 10 กว่าคน ส่ำกับศิลปินสังกัดในอลังการโชว์เลยนะท่านผู้ชม มา บาดนี้ ไปฟังคำคิดคำเห็นของบรรดา FC แฟนคลับเบิ่งดูบ่เนี่ย เพิ่นสิว่าจั่งใด FC แฟนคลับบอกว่า ปังๆ ตลอดไป ไปแสดงบ่อนใด ขอให้มีแต่คนฮัก คนนิยมชมชอบเด้อ ว่าซั่นเด้ คนนี้ก็บอกว่า ดีใจด้วยจ้า ว่าซั่นเด้ เฮงๆ ปังๆ เด้อจ้า ว่าซั่น ผู้ต่อมาก็บอกว่า ดีใจด้วย ปังๆ นะ ว่าซั่นเด้ ดีใจด้วยนะลูก ว่าซั่น มาที่หนึ่งเลย ปังมากจ้า ว่าซั่น คอมเมนต์นี้ก็บอกว่า ปังปังปังแล้วก็ปังปังนะคะ ว่าซั่นเด้ ดีใจด้วยค่ะ ว่าซั่น สุดยอดเลย เอาไปที่หนึ่งเลย ปังมาก ล้านไลค์ ดีใจด้วยค่ะ ปังปังดังๆ ตลอดปีตลอดไปทั้งสองวงค่ะ ว่าซั่นเด้ คอมเมนต์ต่อมาก็บอกว่า เยี่ยมเลย ปังมาก ว่าซั่นเด้ ปังปังนะ ยอดเยี่ยม สุดยอด ดังๆ ปังๆ ทั้งสองวงนะครับ ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ องค์กรอื่นก็มีคือกัน วงหนึ่งวงสอง แต่ว่ามาสังเกตเบิ่ง มีแต่เสียงวิหคของนกพงศกรนี่ ได้เข้าทั้งสองวง นั่นมันหมายความว่าจั่งใด นั่นมันหมายถึงมาตรฐานของการบริหารของวงหมอลำ ของบอสนกพงศกรนั่นอยู่เหนือและก็ดีกว่าวงอื่นๆ คันกรณีว่าบ่ดีบ่คัก เจ้าภาพเจ้าการเจ้างานเขาก็คงจะบ่จัดบ่จ้างวงเสียงวิหคไปตั้งว่าสองวงพุ้นล่ะท่านผู้ชมเอ้ย อันนี้ก็คือเรื่องราวเป็นตาน่าดีใจ แต่ว่ายังอีกความดีใจตัวหนึ่งเนาะท่านผู้ชม ก็อยากให้ได้ยินข่าวๆ ว่าจ้างธิดาลาวไปนำ จ้างครอบครัวศรีวิไลไปนำ อยากเห็นคำนี้ พวกเฮาก็ลองมาติดตามเบิ่งตอนต่อไปก็แล้วกัน เพราะว่างานนี้เกิดขึ้นวันที่ 20 เดือน 12 พุ้นเดือนธันวา เดือนนี้ก็เดือน 7 ยังอีกหลายเดือนอยู่ บ่แน่เจ้าภาพเจ้าการเจ้างานอาจจะกิ้งกังมาตื่ม อลังการโชว์นี่จ้างธิดาลาวมาขึ้นพิเศษเด้อว่าซี่ อาจจะได้ยินข่าวดีๆ แบบนี้อีกต่อไปก็เป็นไปได้เนาะ เอ้า ขอแสดงความยินดีกับอลังการโชว์กับเสียงวิหคนกพงศกรก็แล้วกัน ฝากกดไลค์กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำคิดคำเห็นคือแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี